TQB স্টেজে এটা পানি উন্নয়ন বোর্ডর একটা সাইনবোর্ড টাঙ্গানি অইছে। পানি কতটুকু বাড়ের কমের তা নিচে দাগ দেওয়া আছে, দেখউক্কা। বর্তমান কুশিয়ারা নদীর পানি 20 centimetre, 19 centimetre, 20 centimetre ছই ছই অবস্থা। আপনারা দেখরা বর্তমান কুশিয়ারা নদীর বর্তমান পানির যে মাপ। আলাইকুম প্রিয় ভিউয়ার্স, আমি এখন আছি যেখানো দাঁড়াই আছি, এটা হলো শেরপুর। আর শেরপুর আছি কুশিয়ারা নদীর পাড়ো। ইনো আইছি আমি আপনারারে জানাইতাম চাইরাম যে বর্তমান যে পানির অবস্থা, বর্তমান যে পানি কতটুকু বাড়ের বা এই স্থানীয় যারা আছে তারা কতটুকু পানির ভিতরে আছে বা পানি কতটুকু তারা বাড়ি ঘরো উঠে, সেই সম্পূর্ণ সর্বশেষ আপডেট আপনারারে জানাইতাম আইছি। তো আমরা দেখলে তো লক্ষ্য করলে দেখবা যে যে পরিমাণ পানি বাড়ে, প্রচুর পানি দেখা, পানি এমনকি গাঙ্গর মাঝখানে পানি খুব স্রোত, অনেক অনেক স্রোত পানির। এবং কি আমি যে আইয়ানো যে তা দেখতাম পারছি যে মানুষের যাতায়াতের যে রাস্তা, রাস্তাটা পানিয়ে বুড়ি গেছে, মানুষ যাতায়াত করতে অনেক কষ্ট। আপনারা চাইলে একটু বা চাইলে দেখতে পারবা যে কয়েকজন ভাই যাইরা বা আইরা যে পানি কতটুকু বিপদসীমার উপরে পানি আছে আমরা কুশিয়ারা নদীর। আমার ভাই হয়তো পরীক্ষা দিলেন, পরীক্ষা দিয়েছিলেন কিন্তু আইছইন পানিয়ে ভিজিয়া। সো শেষমেশ যেটা জানতে পারছি যে বর্তমান যে এই যে কুশিয়ারা পানি এত পরিমাণ বাড়ে, প্রতি মিনিটে মিনিটে, আমি খবর লইয়া জানতে পারছি যে প্রতি মিনিটে মিনিটে কুশিয়ারা নদীর পানি বাড়ে। এই অবস্থায় যদি থাকে কুশিয়ারা নদীর পানি বাড়তে থাকে। আমি একটা বাড়িত গেছিলাম, পিছনে একটা বাড়ি আছে, আমি আপনারে দেখাই। ওই একটা বাড়ি আছে, আমি গেছিলাম বাড়ির ভিতরে, তো বাড়ির ভিতরে আমি আপনারে দেখাইলাম না, কিছু প্রবলেম আছে, বাড়ির উঠানো গেছে কি পানি। তো এটা গাঙ্গর, নদীর পাড়ো বাড়ি, তার কারণে ভিতরে গেছে কি পানি, খুব অবস্থা খারাপ। আর নিচে যারা আছেন, যারা একটু নিচে যারা বাড়ি ঘর আছে, তারা কিন্তু খুব বিপদের মাঝে আছেন বর্তমান এই যে কুশিয়ারা পানি যে হারে বাড়ে। তো আমি আপনারে আরও কিছু দেখাইমু, আমরা সামনে যাওয়ার চেষ্টা করমু, সম্পূর্ণ তোলার চেষ্টা করমু। দেখতে অইলে আমার লগে থাকতে অইবা। আর এই যে পানির অবস্থা কিতা? আপনার এই সাইডে বর্তমানে পানির অবস্থা কিতা? পরিস্থিতি খুবই খারাপ রে ভাইসাব। মানষর ঘরে দুয়ারে পানি উঠি গেছে ভাইসাব। এই সাইডে কতদূর পানি উঠছে? সাংঘাতিক পানি উঠছে, মানষর ঘরে দুয়ারে উঠি গেছে, গাঙ্গর বাইরে বাজারে। গাঙ্গর পাড়ে যারা বাড়ি আছে, কয়টা বাড়ি আনুমানিক উঠতে পারে, উঠছে মনে করে? এটা তো ভাইসাব, বেশিরভাগ মানষরে পানিয়ে সাতার ইবার। সাতার নাই? জি অয়, জি অয়। দেখো, কতখান দূর? ইবার যাইতা পারতা না মনে হয় পানির লাগি অইছে। প্রচুর পানি? জি অয়, নৌকা দিয়া যাইবা গেলে। নৌকা লাগবো। জি অয়। আর আপনার বাড়ির খবর কিতা? আমার ঘরো পানি ভাইসাব, মিছা মাততাম না। ঘরো পানি? জি, ঘরো পানি। আপনার নাম? আমার নাম আমজদ। আমজদ। জি অয়। স্থানীয় আপনার? জি অয়, জি অয়। অবস্থা। আমরা এই সাইডে যাইতা পাররাম না, বাইরে কইটা। আমরা চেষ্টা করি যাওয়ার লাগি, কিন্তু যাইতা পাররাম না। অতিরিক্ত পানি, মনে হয় হাঁটুর উপরে পানি অইবো। সো, বাইরে থাকি সাইডে খবর আমরা লইলাম যে সকলরও রাস্তাঘাটে পানি উঠি গেছে, অনেকরও ঘরো পানি উঠছে। বাবা, আমরা ভিডিও করলে আমরার লাভটা কিতা? ভাইরাল। আমরা কতটা ভাইরাল কিতা? না, ভাইরাল কিতা? ভাইরাল কারে কয়? হ্যাঁ? ভাইরাল কিতা? কইতে নাই নি? হে ভাই, কইতে নাই নি আমরারে? কই যাই গো? কইয়া যাও তে আমরারে। হে, লন্ডন যাইরা কিনি? টিকটক করি না, না? কেনে পারো না? কোন হুজুরে? মাদ্রাসা হুজুরে না করুন, টিকটক করো না, টিকটক করলা না। আচ্ছা, এখন করিলাও আমরার সামনে। কিতা টিকটক? এ, টিকটক করিলাও। আচ্ছা, আচ্ছা। এ, আগে কর, যা। তুই আগে। আচ্ছা, কও কিতা টিকটক? কিতা করতা? তুমরা করো, দুইজন মিললা, চাইরজন মিললা। ও, দুইজন। আয়, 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 আয়। করতে? হে করতো নাই? না, হে করতো নাই। তে তুমি করো। না, আমি নাই। কেনে? মুড়া মারিলে ক্যামেরা তারা করে। হে মুড়া মারছে নি ক্যামেরাত? ওই। আগে থেকে একটা গুত মুড়া মারলে ছবি। ইয়া, তুমার ঠেলা মারিল হে। তার সাহস দেখায় নি। তুমার তো বন্দুক কেনে? তুমি তো অস্ত্র ব্যবসা করো নি? আমি ব্যবসা না। হ্যাঁ, তুমার তো বন্দুক, পাইলিছি গো। হ্যাঁ, তুমার তো বন্দুক, তার তো বন্দুক। আমরা হইলাম ভাই সিলেটি। বাদে? গুলি কর, বন্দুক গুলি কর দেখি। করছি। ইয়া আল্লাহ, মারছিলে এখন আমারে তুমি। আমার লাগতো না। আসসালামু আলাইকুম, চাচা। চাচা, আপনার লগে পানি খবর কিতা, চাচা? আপনার বাড়ির খবর কিতা, পানি? বাড়িতে আসবো। ইজনে কইতা? ও তো বাড়িত যাইতাম। আপনার বাড়ির পানি উঠনি উঠছে নি বা কিলা, বাড়ির অবস্থা কিতা? বাড়ির অবস্থা ভালা আছে, পানি এখনো উঠছে না। এখন পানি বাড়ের না কমে, কুশিয়ারা এই নদীর পানি? আজকে পানি বাড়ছে না। প্রিয় ভিউয়ার্স, আমি এখন আছি গাঙ্গর পানির মাঝে, হাঁটু পানির মাঝে, দেখউক্কা। না, দেখউক্কা ভিউয়ার্স, খুব রিস্কর মাঝে আছি, কারণ কুনু গাত, কুনু কে ডুবি যাইমু ক্যামেরা সহ লইয়া, টেনশন আছি। তারপরেও ভিডিও করলাম, আপনারা দেখানির লাগি বর্তমান অবস্থা কুশিয়ারা নদীর শেরপুর। দেখউক্কা, মানষর বাড়ির রাস্তা মারিলিছে। সো, যদি পানি বাড়ে আরো, তো উঠি যিবো। শেষমেশ আমরা পাহাড় তলে পাকার সন্ধান পাইছি। পাকার সন্ধান পাওয়ায় আমরা একটু আবার গেছি কি, আবার গেছি পাকা। আমরা খুব বুঝি বুঝি পার হইলে, তলে তো, এই তলে মাছ উছ নিবি? শুধু হিঙ্গি থাকে। টেংরা থাকে তো শেষ গালাম এরে এবারে। যাওরে কইবো, আমি কইছিলাম রে বা, আমার লইয়া যাইতা, গেছো না, অইছে। অইছে। আর পাগল অই যিবো, বেদনা কমানির লাগি। কইবো, কইয়া পাগল অই যিবো, মানে, কিলা আমরা লড়াইতো, ঠিক করাইতো। কে নাও নিবি? নাও বানানি কমপ্লিট অইছে না, পানি। নাও বানানি কমপ্লিট অইছে না, তারপর আইছে পানি, দেখউক্কা। নাওর বেজ্জতি। ওই যে মাছ মারের না ইতা। ইতা কিয়াত মাছ উঠবো মনে করস? ও ফুগা মাছ। ফুগা, মখা। হেভি রিল্যাক্স বন্ধু, আস্তে আস্তে এদিকে আইছি। তুই আমারে ফলো কর, আমারে ফলো করলে পড়তাম না, পড়লে আমি আগে যাই মনে পানির তলে। অত কইলে লাগে আমি আগে আছি, পড়লে তো আমি পড়মু আগে, তুই না। দেখি, অনো ফাঁকা আছে, অনো ফাঁকা আছে, অনো ফাঁকা গুতা। না বে, অনো ফাঁক দেখিস বন্ধু। যা, বেটা, আমি মুড়া খাইছি না পাবে। যা, ওখানে তুলে পাও ভাঙ্গি গেছিল আমার।